ހަގީގަތުގަ އަޅުގަނޑުމެން ހެޔޮ ގޮތުގަ އެކުދިން ތަރުބިޔަތު ކުރަން އަޅުގަނޑުމެން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ކިބައިން އެކުދިންނަށް ހެޔޮ ނަމޫނާ އެބަ ފެންނަންޖެހޭ. ކުދިން އެންމެ ތުއްތު އިރުން ފެށިގެން އަދި ބޮޑުވަމުން އަންނަ އެންމެހާ މަރުހަލާތަކުގަ ވެސް ކުދިން މި ދަސްކުރަނީ ބޮޑެތި މީހުން އުޅޭ ގޮތް. އެކުދިންނަށް ރީތިވަނީ ބޮޑެތި މީހުން ކުރާ ކަންކަން. އެކުދިން އަޑުއަހަނީ ބޮޑެތި މީހުން ދައްކާ ވާހަކަ. އެކުދިންގެ ދޫމައްޗަށް ފަރިތަވަނީ ބޮޑެތި މީހުންގެ ބަހުރުވަ. އެކުދިންގެ ކަންފަތަށް އިވެނީ ބޮޑެތި މީހުން ދައްކާ ވާހަކަތައް. އެހެންވީމަ، އެކުދިން ހެދި ބޮޑުވާ މާހައުލަކީ އެއީ އެކުދިންނަށް ރަނގަޅު ނަމޫނާ ފެންނަ މާހައުލެއް ކަމަށް ވާންޖެހޭނެ. އަޅުގަނޑުމެން މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކަންކަން ހުރި ނެތްގޮތަށް ބަލާލާ އިރުގަ، މި އުއްމަތް ރަނގަޅު އުއްމަތެއްގެ ގޮތުގަ ތަރުބިޔަތުކޮށް ބިނާކުރުމަށްޓަކާ، މާތް ﷲ ތަބާރަކަ ވަތަޢާލާ ފޮނުއްވީ އެކަލާނގެ އެންމެ ބޮޑަށް ލޯބި ކުރައްވާ ނަބިއްޔާ، އެންމެ ޝަރަފްވެރި، އެންމެ ޢިއްޒަތްތެރި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ވަނީ ނަމޫނާއެއް ކަމުގަ ލައްވާފަ. لقد كان لكم في رسول الله أسوة حسنة. ﷲ ވަޙީ ކުރައްވަނީ ހަމަކަށަވަރުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުގަ ތިޔަބައިމީހުންނަށް ރިވެތިވެގެންވާ ނަމޫނާވޭ. އެހެންމަ އެކަލޭގެފާނުގެ އުޅުއްވުމާ، އެކަލޭގެފާނުގެ ވާހަކަފުޅުތަކާ، އެކަލޭގެފާނުގެ އެންމެހާ މުޢާމަލާތްތަކާ، މި ހުރިހާ ކަމަކީ އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތަރުބިޔަތުގަ ވާ ނަމޫނާއެއްގެ ގޮތުގަ ލައްވާފަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެންމެހާ ރިވެތި ސިފަތަކުން ޒީނަތްތެރި ކުރައްވާފަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަބީ ކަމާގެން ރަސޫލު ކަމާގެން ފޮނުއްވި. އެހެންވީމަ، އެކަލޭގެފާނުގެ ތަރުބިޔަތުން ތަރުބިޔަތު ލިބި، އެކަލޭގެފާނުގެ އަރިހުން ނަމޫނާ ނަންގަވައިގެން ތަރުބިޔަތުވި މި އުއްމަތުގެ ހެޔޮ ޖީލު، މާތް ޞަޙާބީ ބޭކަލުން ހަގީގަތުގަ ކާމިޔާބުވެފަވަނީ އެ ރިވެތި ނަމޫނާގެ ސަބަބުން، އެ ނަމޫނާޔަށް ތަބާވުމުގެ ސަބަބުން. އެހެންމަ ރަނގަޅު ތަރުބިޔަތެއް ކުދިންނަށް ލިބިގެން ދާނީ ރަނގަޅު ނަމޫނާ ކުދިންނަށް ފެނިގެން. އަޅުގަނޑުމެން ބޭނުންވަނީ ކުދިންގެ ކިބާގަ ރަނގަޅު ސިފަތައް އަށަގަންނަވަން. އެކުދިންނަކީ ދީނަށް ލޯބިކުރާ، އެކުދިންނަކީ މުރާލި، ކަންކަމަށް ކެރޭ، އެކުދިންގެ އަމިއްލަ ދިރިއުޅުން މެނޭޖްކޮށްގެން އުޅެވޭ ކަހަލަ ހަރުދަނާ ކުދިންތަކަކަށް ވާން. އެކަން އަޅުގަނޑުމެން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އެންމެ ފުރަތަމައިނުން ކުރަންވީ ކަމަކީ، ޚުދު އަޅުގަނޑުމެން މައިންބަފައިން އެފަދަ ފަރާތްތަކެއް ކަމުގަ ވާންވީ. އެކުދިންނަކީ ދީނަށް ލޯބިކުރާ، އެކުދިންނަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ، އެކުދިންނަކީ ކީރިތި ޤުރުއާނަށް ސަމާލުކަން ދޭ، ކީރިތި ޤުރުއާން ކިޔަވާ އުޅޭ ކުދިންތަކެއްގެ ގޮތުގަ ހެދުމަށް ބޭނުންވާ ކޮންމެ މަންމަޔަކާ ބައްޕަޔަކު އެ ދެމީހުންނަކީ އަޅުކަމަށް، ނަމާދަށް، ދީނުގެ ކަންކަމަށް ސަމާލުކަން ދޭ ބަޔަކަށްވެ، ކީރިތި ޤުރުއާން ކިޔަވާ އެއަށް ލޯބިކުރާ ބަޔަކަށް ވާންޖެހޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ދަރިންނަކީ ރިވެތި ބަހުން ވާހަކަ ދައްކާ، މީހުންނާ ހެޔޮކޮށް މުޢާމަލާތް ކޮށް އުޅޭ ބައެއް ކަމަށް ވާން އަޅުގަނޑުމެން އެދޭނަމަ، އަޅުގަނޑުމެންނަކީ ވެސް ރިވެތި ބަހުން ވާހަކަ ދައްކާ، މީހުންނާ ރީތި ގޮތުގަ މުޢާމަލާތްކޮށް ހަދާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިންނަކީ މުރާލި ބަޔަކަށް ހަދަން ބޭނުންވާ ކަމަށް ވަނީނަމަ، އެންމެ ފުރަތަމަ މުރާލިވާންވީ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންގެ ދަރިންނަކީ ދީލަތި ބަޔަކަށް ވާން ބޭނުންވާ ކަމަށް ވަނީނަމަ، އެންމެ ފުރަތަމަ ދީލަތި ބަޔަކަށް ވާންވީ އަޅުގަނޑުމެން މައިންބަފައިން. ޢިލްމަށް ލޯބިކޮށް، މީހުންނަށް އިޙްތިރާމު ކުރާ، ޢިލްމުވެރިންގެ ގަދަރު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެންގެ ދަރިން ހަދަން ބޭނުންވާ ކަމަށް ވަނީނަމަ، އެންމެ ފުރަތަމަ އެކަން ކުރަންވީ ބަޔަކީ އަޅުގަނޑުމެން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތް ތަރުބިޔަތު ކުރެއްވީ ރިވެތި ނަމޫނާ ދައްކަވައިގެން. އެކަލޭގެފާނު ހެޔޮ ރަނގަޅު ގޮތުގަ ﷲ އެންގެވި ގޮތަށް ނަމާދުގެ މަތިވެރި އަޅުކަން އަދާ ކުރުމަށް ފަހުގަ ޙަދީޘް ކުރައްވަނީ، "صلوا كما رأيتموني أصلي." ތިމަން ކަލޭގެފާނު ނަމާދު ކުރައްވަނިކޮށް، ތިޔަބައިމީހުން ދެކުނު ގޮތަށް ނަމާދު ކުރާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެންގެވިގެން ވާ ގޮތަށް ޙައްޖުގެ މަތިވެރި އަޅުކަން އެކަލޭގެފާނު އެތައް ބައިވަރު އަޞްޙާބޭކަލުންނަކާ އެކުގަ އަދާކުރެއްވި. އެއަށްފަހުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "خذوا عني مناسككم." ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނުގެ ކިބައިން ޙައްޖުގެ އަޅުކަން ދަސްކުރާށޭ. ކަންމިހެން ހުރި އިރުގަ ރިވެތި ނަމޫނާ ދައްކައިގެން ކުދިން ތަރުބިޔަތު ކުރުމަށްވުރެން ރަނގަޅަށް އެކުދިންގެ ހިތްތަކުގަ، އެކުދިންގެ ސުލޫކުގަ އެ ރަނގަޅު ސިފަ ބޮޑަށް އަށަގަނެގެން ދާނެ ހަމަ އެހެން އެއްވެސް ގޮތެއް ނެތް. މިހާރު މި ޒަމާނުގެ އުނގަންނާދިނުމުގެ ތިއަރީތައް ބުނާ ގޮތުން ވެސް، ކުދިންނަށް އެންމެ ބޮޑަށް، އެންމެ އަވަހަށް ނަގާގަނެވި، އަދި އެކަންކަން އެންމެ ބޮޑަށް ކުދިންގެ ކިބާގަ އަށަގަންނަން މެދުވެރިވާ އެއް ސަބަބަކީ ނަމޫނާ ދައްކާގެން އުނގަންނާދިނުން. އެހެމަ މި ރަނގަޅު މުރައްބީއަކަށް ވަންޏާ، ރަނގަޅު މުޢައްލިމަކަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް އޮތް ކަމަކީ ކުދިންނަށް ރަނގަޅު ނަމޫނާ ދައްކާގެން، އެކުދިން އަޅުގަނޑުމެން ބޭނުންވާ ރަނގަޅު ސުލޫކަށް އެކުދިން ލެނބުން، އެ ސުލޫކަށް އެކުދިން ހޭނުވުން، އެކުދިންގެ ކިބައިން އެ ރިވެތި އަޚްލާގާ، ރިވެތި ސިފަތައް އެކުދިންގެ ކިބައިން ފެންނާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓުން. މިކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައިންބަފައިން ވަރަށް ހިތްވަރު ކުރަން ޖެހޭނެ. ބައެއްފަހަރަށް ރުޅި އަންނަ ވަގުތުގަ ރުޅި ކޮންޓްރޯލް ކުރަން ޖެހޭނެ. ބައެއްފަހަރަށް ދޫމައްޗަށް އަންނަ ލަފުޒު އެ ދުލުން ބޭރު ނުކޮށް މަޑުކުރުވަން ޖެހޭނެ. އަދި ބައެއްފަހަރަށް ހިތަށް އަރާ ބައެއްކަހަލަ މުއާމަލާތްތައް ނުކޮށް، ކުދިންގެ ހައްގުގަ އެކުދިންނަށް ނުބައި ނަމޫނާއެއް ފެނިދާނެތީ އެކަންކަން ހިފަހައްޓަން ޖެހޭނެ. އެހެންމަ ރަނގަޅު ނަމޫނާއެއް ހަމަ ކޮންމެ މީހަކަށެއް ނުދެއްކޭނެ. ރަނގަޅު ނަމޫނާއެއް ދެއްކޭނީ ވަރަށް ހިތްވަރުގަދަ، ވަރަށް ޢަޒުމު ވަރުގަދަ، ވަރަށް ދަރިންނާ ދޭތެރޭގަ ލޯބިވާ، އެކުދިންނަކީ ރަނގަޅު ކުދިންގެ ގޮތުގަ ހެދުމަށް ތިމާ ވާންޖެހުނު ކޮންމެ ގުރުބާނީއެއްވެސް ވާން ތައްޔާރަށް ހުރި މީހެއް ކަމުގަ އެމީހާ ވެގެން. އެހެންމަ އެކަހަލަ މީހެއްގެ ގޮތުގަ އެކުއްޖެއްގެ މައިންބަފައިން ތިބެއްޖެ ކަމަށް ވަނީނަމަ، ޝައްކެއްވެސް ނެތް، އެ ދެމީހުންގެ ދަރިފުޅު ތަރުބިޔަތުވެގެން ދާނީ، އެ ދެމަފިރިންގެ ދަރިފުޅު ބޮޑުވަމުން ދާނީ، ރިވެތި ނަމޫނާ އެކުއްޖާޔަށް ފެނި، އޭގެ މައްޗަށް އެކުއްޖާ ފަރިތަވެ، އޭގެ މައްޗަށް އެކުއްޖާ ހޭނި، އެގޮތް އެކުއްޖާޔަށް ކަމުގޮސްގެން އޭނަގެ ޙަޔާތުގެ ބައެއްކަމުގަ އެކަންކަން ވެގެން. އަޅުގަނޑު ދުޢާއަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީވެސް އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ހެޔޮ ނަމޫނާ ފެނި، އަޅުގަނޑުމެން ބޭނުންވާ ފަދަ ގޮތަކަށް ކުދިން ތަރުބިޔަތުވެގެންދާނެ މަގު އަޅުގަނޑުމެންގެ ލޯމަތިން ފެނި އެކަންކަން ޙާޞިލުވެގެންދާ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.